తూర్పుగోదావరి జిల్లా న్యాయ సేవాధికార సంస్థ కార్యదర్శి సీనియర్ సివిల్ జడ్జి కె ప్రకాష్ బాబు రాజమహేంద్రవరం రూరల్ మండల పరిధిలోని వెంకటనగరం, తొర్రేడు, సీతానగరం మండలాల్లో ఉన్న కాటవరం, ములకలంక, జాలిమూడిలో వరద ముంపు ప్రాంతాలు సందర్శించారు. అక్కడ కల్పించిన సౌకర్యాలపై ప్రజలను ఆరా తీశారు. అక్కడ స్థానికులకు కల్పించిన వసతులను, సదుపాయాలను పరిశీలించిన తర్వాత బాధితులతో మాట్లాడారు. వారికి అందిస్తున్న ఆహారాన్ని, ఇతర సదుపాయాలను గురించి అడిగి తెలుసుకున్నారు. ఎటువంటి అసౌకర్యం ఉన్నా జిల్లా న్యాయ సేవాధికార సంస్థ దృష్టికి తీసుకురావాలని కోరారు. వరద ముంపు తగ్గే వరకు ప్రజలందరూ అప్రమత్తంగా ఉండాలని, గోదావరి నదిలోకి వెళ్లవద్దని సూచించారు.